아기방의 안전을 위한 최적의 선택. 날개 없는 BLDC 선풍기 아기방용 25년형을 소개합니다. 아이가 있는 가정에서는 선풍기의 안전성이 중요합니다. 날개 없는 설계로 손가락 끼임 걱정을 덜어드리며 조용한 작동으로 아기의 숙면을 돕습니다. 리모컨으로 간편하게 조작할 수 있어 수유 중에도 불편함 없이 사용할 수 있습니다. 실제 사용자들은 이 제품이 아기방에서 안전하고 소음이 적다고 만족감을 표현하고 있습니다. 아기방에 적합한 안전한 선택, 지금 바로 만나보세요.